버스를 타면 서울은 입구에서 내린대요. 버스 번호가 707번이에요. 고양시 가자동까지 가는 거구나. 707번 버스에서 내리니까 큰 장어가 바로네요. 오, 그렇구나. 큰 장어가 바로 나오는지 몰랐어요. 맛있으려나? 세일한다고. 500g에 39,000원. 쏘쏘. 아니 내가 그게 난 저기 나는 소주랑 뭐 그건 상관없어. 맥주는 맥주도 상관없어. 오, 테이 예쁘게 입었네. 이게 몇 인분이야? 2인분이 아니라 2kg. 아니, 그러니까 이게 2kg? 어, 이게 2kg인데 이렇게 많아? 어, 네 짝이나, 그러니까 두 마리네, 큰 걸로. 그렇지. 이게 39,000원이야? 2kg에? 싸다. 너 아니, 어떻게 알고 1kg 에, 왔어? 1kg. 그러니까 1kg에 39,000원. 싼 거지. 지금 1kg야? 이거 2kg? 요거 1kg, 요거 1kg. 총 2kg. 1kg, 2kg. 아니, 되게 싼데? 우와, 싸다, 싸다. 청아가 맛있어. 청아가 맛있어서? 근데 원래 이거는 복분자 아니야? 볶음자 먹으면 우리 남자들 집에 못 들어가지. 은지 못 온대 오늘? 못 온대? 일 있대? 못올 것 같아. 아, 음식도야. 은지 보고 싶었는데. 지갑 다 놓고 가라 그랬어. 다 놓고 왔어, 다 놓고 왔어. 은선이가 전화 왔어. 은선이가 또 다 놓고 가라 그래서 다 놓고 왔대. 맞아. 와, 알았어, 휴대폰 저기까지 다 놓고 있어. 근데 그렇게 많이 올 수 있을지 몰랐거든, 사실. 맞아, 너무 많아야 많이 한 4-5명? 이렇게 생각했거든. 나뻥해. 근데 그때 몇 명, 한 12명인가? 와가지고. 아, 내가 알았어. 맞네, 배가 안 돼. 제가요? 왔어! 제가 라미 데리고 와야 되는데 남이 가서 없어. 데리고 와. 지하철역 내린대. 데리고 와. 하나도 왜안 하니? 얼굴이 안 나오는 걸 알지. 각자 그냥 얼마나 그냥 자기들 생각밖에. 뭐 먹어? 새로. 소주 먼저? 가기도 전에 샌다. 몰랐지. 피부 좋아지나요, 장어집에서 젤라티? 껍데기 벗겨주는 사람 봤어? 너 못 봤어. 못 봤지? 너 봤어. 어. 그게 나야. 맞아, 맞아, 맞아. 그게 해봐 너는 있지 않을까? 힘들어서. 아, 껍데기 벗는 자극이 해서. 백기는 또 내가 잘해. 지금. 아니 너무 와. 여기 있어, 여기 있어. 여기 있어, 여기 있어. 안 해도 돼. 다 있어. 자, 여기. 시켰다가 난리 날 그래, 뻔했네. 그래, 여기 있어. 그래, 또 여기 있어. 보내놔 그냥. 오. 야, 근데 이거 제사상도 아닌데 숟가락을 그렇게 꽂으면 어떡해. 나름 인정할 수 있는 거래요. 오. 여기는 제가 좋아하는 소원은길이죠. 숙종이랑 인현왕후, 장희빈 능이 여기 있어요. 여기 맛집들이 좀 있어요. 분포에가 있어가지고 맛집들이 꽤 좋은 길인데 다음에는 여기 산책하는 거 영상에 올려볼게요. 여기 산책하는 거 올려봐야겠다. 통큰 장어 오늘 먹었던 곳이에요. 이렇게 밖에서 먹을 수 있으니까 되게 좋은 것 같아요. 늦은 봄, 여름, 가을에 먹기 좋은 곳? 여름은 좀 그렇긴 하나인가? 이야, 안전 좋아. 너무 많이 먹었다. 술 취한다. 성지는 아닌데 식당은 되게 많아. 길어? 돌담길 사이로서 일로 와. 엄청. 이렇게 길어? 이렇게 돌담길 나오게 찍어줘. 여기 봐. 다 나와 우리? 나와. 소리 있죠. 이쪽.
잘했다. 야, 너 일로 와. 너 앞으로. 야, 있어. 아니야. 무슨 소리야? 무슨 소리야? 야, 쟤 팔 아파. 빼 앞으로 와. 붙다고 씨. 됐어. 뭐가 된다는 거야? 야, 뭐가 된다는 거야? 지금 하고 있는데. 됐어. 욕심 부리지 마. 너 모르는구나. 원래 사진은 뒤만 이쁘게 나오면 돼. 바닥이 런닝하기 되게 좋다. 여기는 야, 좋지. 로즈는 런닝화 뭐 샀냐? 일단은 나이키 샀어? 나이키, 아식스랑 온이랑 몇 개 있더라고. 있는데. 아식스랑 있는데 야, 옷은 네. 둘이 커플인데? 구하기도 힘들고. 뭐 구하기 힘들어. 매장 가면 되잖아. 아니 매장에 다 있는 게 아니라 내가 원하는 모델이. 근데 내가 달려보니까 런닝 5일차인데 아 5일차. 5일차밖에 안 됐는데 이게 첫날 달린 거랑 좀 아디다스랑 나이키랑 좀 챙겨 신고 달린 거랑 다르긴 하더라. 그래. 근데 런닝화가 있으면 좋아. 야, 좋더라. 이게 쿠션이 다르더라. 그냥 이렇게 패션화랑은 다르더라. 이거랑 달라. 정말 다르더라. 넌 어때? 요새 자영업 괜찮아? 경기 안 어렵지 않은데? 여기가 너무 어렵습니다. 어렵다 그러더라고. 이 여름 되는 데만 되고. 되는 데가 어디야? 모르겠어. 고기 먹고 싶어? 둘이 빨리 가. 고기 먹고 와. 아니 장어 먹고 싶어? 장어 먹고. 자, 오늘은 여기 장작구이 갈 거예요. 신호등 장작구이가 정말로 유명하거든요. 2차 갑니다. 소는 빠찌빠찌. 언제 갈 거야? 근데 우리는 저기 신호등 창작구이 가야 되는데. 장작구이요. 창작구이가 아니고요. 빵을 또 먹겠다고? 앞서사. 태희야, 아니야. 그거는 너무 많이 먹은 거 아니야? 안 돼, 안 돼. 안 돼, 안 돼. 짝구이를 어떻게 먹어? 먹을 수 있어. 와, 하려고 그래. 가만히 있어봐. 내가 얼만큼 먹을 거야? 아, 장작구이 그거 해야겠다. 그럼 지금 어디 잠깐만. 우리다. 딱 맞는데? 이거 진짜 짱 맛있어. 6kg는 빡세지 않아? 엔젤링 우리 같은 사람이 엔젤링. 빵이 되게 많아요. 다 먹고 이제 나갑니다. 우리가 갈 데가 여기 장작구이죠. 여기가 되게 유명한 집이거든요. 신호등 장작구이. 산책하라고 바로 간다고? 가자, 한 방 들고 오자. 우리가 여기 있어, 지금. 그 놀이방 여기 있어. 먹은 거야? 우리가 먹었던 통근장어 전혀 간과할 생각 없고요. 명태어장도 있고요. 달짜국수도 있고요. 여기는 숙정묘가 있고요. 아, 너무 좋다. 나 지금 어디 가긴요? 영상 찍고 있죠. 걸어가. 아우 배부어. 아우 배부어. 너무 많이 먹었더니 배부어. 그거 먹을 때 장수를 안 먹었잖아. 한 번도 안 먹었어? 한 번도 안 먹어. 약간 요즘 많이 그러니까 빨리 가봐. 알았어. 여기가 지금 내가 살짝 왔는데 다음에는 여기 능만 제가 한 바퀴 돌게요. 여기 짱 좋거든요. 그럼 나 원래 새우도 못 먹었는데. 진짜?
여기 짱 좋아요, 짱. 숙종묘도 있고, 인연왕후묘도 있고, 잔이빈묘도 있어요. 요렇게, 요렇게. 아, 예쁘다. 아, 여기 왔던 데인데 연기가, 우와, 밤에 사람 되게 많다. 아까보다 더 많아졌네. 연기가. 오이다. 오이야. 이게 진짜 맛있거든요, 이 오이가. 이거 딱 따서 먹으면 짱인데. 여기가 진짜 유명한 데거든요. 사람이 진짜, 우와. 사람이 진짜 많아요. 내가 또 줄게. 이거야, 이거? 하나 모아봐. 그냥 좀 모아봐. 뭐라고요? 뜨거. 뭐야? 개 뜨거워. 뜨거. 아니, 왜 글로 가져가, 내 거야. 너무한다. 모임장은 이렇게 해야 돼요. 문제 아닙니다. 오뎅탕은 뭐야? 오뎅탕도 줘? 원래 오뎅탕을 줘? 요거는 빼꾸로. 뼈 넣는 거고? 와, 비주얼이 너무 깔끔한데? 비주얼 너무 좋은데? 이제 만났는데, 아, 7시 반이에요. 배가 엄청 여기 진짜로 사람 많아요. 엄청 시끄럽고. 아, 저 이제 술 그만. 배도 그만. 배불러. 다들 노래방 간다고 하는데 저는 노래방을 싫어하거든요. 그래서 집에 갈 거예요. 장작이 대박. 저기 다 장작이네. 이게 장작 가격만 해도 수백만 원쯤 되겠는데요? 우와. 이 장작구이 먹었어요. 근데 막 드라마틱하게 맛있다. 이런 장작구이 맛은 아닌데, 와, 여기 신호등 장작구이가 되게 유명하대요. 서 제빵소도 맛있게 먹었고, 너무 맛있게 먹었다. 근데 나는 집까지 차를 타고 갈까 걸어갈까가 문제인데, 배가 너무 많이 불러서 어떡하지? 걸어가야 되나? 자, 우선 걸어가려고요. 걸어가보자. 걸어서 가보자. 마늘빵이 있다? 갈릭 냄새가 엄청 난다. 저 이제 집까지 걸어가면 1시간이거든요. 걸어서 우선 가볼게요. 너무 많이 먹었어. 1, 2, 3차를 술이랑 장어랑 장작구이랑 빵이랑 너무 많이 먹어가지고. 그리고 저는 정말로 노래방 가는 걸 안 좋아하기 때문에 오늘은 여기까지 갈 거예요. 집에 걸어서 고고. 아니, 그러기엔 신발이 그렇게 좋지가 않은데. 아무튼 걸어갈 거야.